প্রিয় ভিউয়ার্স, আসসালামু আলাইকুম। আমরা আপনারারে আজকে যে ভিডিও দিরাম, এই video Sylhet MAG Osmani medical road. আমরা অউ রোডটা আজকে দেখাইমু, এমএজি ওসমানী মেডিকেলর অবস্থা এবং পরিস্থিতি কিতা। আমরা অখান থাকি আজকে একটা ভিডিও দেখানির চেষ্টা করিয়ার। আর রাস্তার অনেকটা উন্নতি অইছে, সুন্দর অইছে, আপনারা ইখান দেখরা। এবং এই রাস্তাটা অইলো গি ইবাদি গিয়া বারাইল যায় লামা বাজার, ফাড়ি রাস্তা যেটা লামা বাজার, বাতালি অইয়া যে লামা বাজার যে রাস্তা গেছে। এবং এই মার্কেটগুলা কিন্তু নতুন অইছে, আপনারা দেখউক্কা খুব সুন্দর সুন্দর দোকান। ইসকন মন্দিরর পাশে, ইসকন মন্দিরর পাশে, এরপরে মেডিনোভা। যাই হোক, প্রিয় ভিউয়ার্স, আমরা আপনারারে মেডিকেল রোডর একটা দৃশ্য দেখাইমু, আপনারা লগে থাকউক্কা। সিলেট MAG Osmani medical quarter gate. আগে আমরা হুনতাম ইখানরে লালঘর কইতা, বাদে বলে লালঘর। আমরা প্রতিদিনই চিন্তা করি যে সিলেটর একটা অংশ আপনারারে দেখাইতাম, তবে আমরা মূল মূল পয়েন্ট যেগুলা আছে, পয়েন্ট সংলগ্ন এলাকা থাকি আমরা দেখানির চেষ্টা করি। আজকে সিলেট MAG Osmani medical road দেখাইরাম। এই রোডর অবস্থা একসময় ভয়াবহ আছিল এবং যানজট থাকতো সব সময়, যেহেতু এটা ইমার্জেন্সি রোড। কিন্তু বর্তমান মেয়র আওয়ার পরে কয়েক মাস অইলো, 6-7 মাস থাকি অইলো রাস্তাটা one by road করা অইছে এবং মোটামুটি একটু যানজট থাকি বাঁচিয়া থাকা যায় এখন। আপনারা দেখরা সিলেট এমএজি ওসমানী মেডিকেলর দেয়ালর লগেউ আমরা পথে দিয়া আটিয়া যাইরাম। এমএজি ওসমানী মেডিকেলর পার্কিং। আপনারা যারা লাইভো আছইন, শেয়ার করউক্কা। আর সিলেট এমএজি ওসমানী মেডিকেলর প্রধান রোড যেটা, কাজল শাহ রোড আমরা দেখাইরাম। হোটেল শিরিন, এগুলা অনেক পুরানা হোটেল। হোটেল রজনীগন্ধা, হোটেল পঙ্কি। সিলেট এমএজি ওসমানী মেডিকেল। পঙ্কি rest house. আমরা আপনারারে আজকে যেটা দিরাম, বর্তমান করোনার সময় সিলেট এমএজি ওসমানী মেডিকেলর রোডর অবস্থা কিতা, এই বিষয়টাও তুলিয়া দিরাম আপনারারে। আপনারা জানেন যে এখানে ফার্মেসির ব্যবসা, জমজমাট ব্যবসা, এবং এই করোনার কারণে হয়তো ব্যবসা অনেকটা লসো আছইন এরা। সিলেট MAG Osmani medical road, hotel শাপলা, আপনারা চিনইন, নামকরা হোটেল, হোটেল শাপলা। ওসমানী মেডিকেলের নতুন ভবন। সিলেট হোটেল চৌধুরী। বেশ কয়েকটা হোটেল আছে এখানো। শাহাদ আলী খান। সিলেট M A G Osmani medical road. আমরা আপনারারে দেখানির চেষ্টা করিয়ার, আশা করি আপনারার ভালা লাগবো। আর ভালা লাগাটাউ সার্থকতা এই করোনার সময়। আসসালামু আলাইকুম, বহুদিন পর দেখলাম। শাহাদাত আলী খান, thank you. Sylhet M A G Osmani মেডিকেল এলাকা আপনারা দেখলা, আশা করি আপনারার ভালা লাগছে। আমরা চেষ্টা করছি আপনারারে সিলেট M A G Osmani মেডিকেলর রাস্তার অবস্থা এবং পরিস্থিতি কিতা দেখানির লাগি। আশা করি আপনারা আনন্দিত অইছইন, আমরা জানি। অনেকেই লেখছইন, অনেকদিন পর দেখছইন, ধন্যবাদ। আমরা চেষ্টা করি আপনারা প্রবাসো দীর্ঘদিন থাকি আছইন, আপনারার এই সমস্ত রাস্তাঘাট অবস্থা পরিস্থিতি কিতা এগুলা তুলিয়া ধরার লাগি আমরা চেষ্টা করি। অউ ধারাবাহিকতায় আমরা আজকে সিলেট M A G Osmani মেডিকেলর রোড, আপনারা নবাব রোড পর্যন্ত দেখানির চেষ্টা করলাম। সুনামগঞ্জ জেলা নিউজ, হাই। ভালা আছইন নি? সুনামগঞ্জ জেলা নিউজ ভালা থাকউক্কা না কিতা? আমরা পিডিবি জামে মসজিদ, নবাব রোডর মুখ। সিলেট পিডিবি জামে মসজিদ থাকি আমরা মসজিদর সামনে আইলাম আমরা। আশা করি দেখলা ঐতিহ্যবাহী মনিকা cinema hall road, খানিশাইলর রোড দিয়া এবং বাগবাড়ি রোডর মুখ আমরা অখানো আইয়া শেষ করিলিলাম। আপনারা দেশ বিদেশো যেখান থাকি দেখরা আপনারা হকলরে ধন্যবাদ জানাইয়া বিদায় নিরামগি। সিলেট M A G Osmani মেডিকেল রোড, কাজল শাহ এবং নবাব রোডর রাস্তা, পিডিবি মসজিদ, জামে মসজিদ। প্রিয় ভিউয়ার্স, আজকে আমরার এই ভিডিও কিলা লাগলো আপনারা কমেন্ট করি জানাইবা, আশা করি। আমি ভালা আছি, আপনে ভালা থাকলেউ অইছে। যাই হোক, আমরা বিদায় নিরামগি। আল্লাহ হাফেজ।